2016년식 기아 K7 차량에 순정 스마트키로 원격 시동이 가능한 매지카 M8S와 사용거리 무제한 스마트폰 경보기 매지카 모바일 장착입니다. 스타트. 원격 유지 시간 10분, 저전압 감지 11.7V에 세팅했습니다. 시동 오프. 도어 열림, 도어 잠김. 내 차량의 현재 위치와 이동 경로를 파악할 수 있는 GPS 모드가 지원됩니다. 순정 스마트 키로도 원격 시동이 가능합니다.